บัดนี้ได้ขึ้นมาบริเวณวัดยาคูถาได้หม่องนี้ ตอนนี้ยังถ่ายทางขึ้นวัดได้ บัดนี้เอาภาพบรรยากาศวัดยาคูถา หรือว่าวัดถ้ำถ้ำธิในหม่องนี้ ทางใต้จะเป็นถ้ำถ้ำธิได้ ใต้ลงไป แต่หม่องนี้คือศาลาวัดยาคูถา บ้านม่วงคำ ตำบลนาตาลได้ ตอนหนึ่งผู้ข้าเอาภาพเขาเจ้าเฮ็ดงานได้ เฮ็ดงานอยู่ในทางขึ้น บัดนี้เอาภาพศาลา ศาลาวัดยาคูถาได้คักเท่าใดผู้ เขาเจ้าสร้างแปลงไว้ มีทั้งไม้ มีทั้งปูนได้พี่น้องเอ้ย นี่นะภาพศาลาวัดยาคูถา บ้านม่วงคำ ตำบลนาตาล ในวัดผาเผิ้ง ว่าง่าย วัดถ้ำผาเผิ้งก็แม่นหม่องนี้ ถ้ำอยู่ใต้พุ้นเด้ ถ้ำอยู่ใต้ได้ ถ้ำอยู่ใต้ ก็คือถ้ำถ้ำธินั่นล่ะ ถ้ำถ้ำธิในตำนาน เมียเพิ่นเล่าให้ฟังได้ เมียถ้ำธิเว้า เข้าไปแล้วภายในอัน สิมีพระหลายในถ้ำนี่ เพิ่นเว้าเข้าไปแล้วจะมีงูใหญ่สองโตได้ ขวางไว้ โตดำใหญ่ว่าซั่น สองโต เพิ่นขวางไว้ แต่ถ้ำธินี่เพิ่นได้มีคาถา ว่าง่ายเพิ่นนะ ถ้ามีคาถาคุยกับงูหรือพญานาคได้ เพิ่นจะเข้าในถ้ำนี่ จะได้เอาพระมาแจกมาจ่ายญาติโยมเวลาถ้ำธินะฮะ แต่ว่าในตำนานถ้ำธิเพิ่นสิอันตุยแล้ว ได้ตุยแล้วถ้ำธินะ บ่ได้อยู่ในโลกได้ ถ้ำธิบ้านนาอ่าง ตำบลนาตาลนะ นี่คือภาพศาลาหลังถ้ำพระถ้ำธิ อยู่บ้านม่วงคำหรือบ้านนาอ่างอันเดียวกันนั่นล่ะ อันนี้ แต่ใต้ลงไปนี่หม่องคนยืนนั่นคือถ้ำละ ใต้ลงไปนี่ หม่องนี่แหละนี่ หม่องนี่คือหน้าผาเด้ หม่องนี่ นี่หน้าผานี่ นี่สิเห็นเลยนี่ หินหน้าผาแล้วหม่องนี้ ลงนี้ไปก็สิเป็นถ้ำได้ เป็นถ้ำพระถ้ำธิ บ้านนาอ่าง ตำบลนาตาลได้ นี่นะภาพบรรยากาศศาลาวัดยาคูถาแหละ ตอนนึงไปถ่ายอันเขาเจ้ากำลังเทปูนทางขึ้นวัด บัดนี้เอาภาพศาลาวัดเพิ่นมาให้เบิ่งได้ นี่แหละคือศาลาวัดยาคูถา บ้านม่วงคำ ตำบลนาตาล ตำนานพระถ้ำถ้ำธิ บ้านนาอ่าง ตำบลนาตาล ก็หม่องนี่ละ อันนี้ นี่ละ นี่ ใต้ลงไปนี่ก็แม่นละ ถ้ำถ้ำธิ หม่องผู้ข้ายืนนี่หลังถ้ำได้ นี่หลังถ้ำหม่องยืนนี่ ศาลานี่ก็ตั้งใส่หลังถ้ำได้ ศาลานี่ตั้งสร้างอยู่หลังถ้ำถ้ำธิ บ้านนาอ่าง ตำบลนาตาลได้ ผู้ข้าพาทองคำผสมเอาภาพบรรยากาศศาลาวัดถ้ำถ้ำธิ หรือว่าบ้านม่วงคำ ตำบลนาตาล มาให้เบิ่งให้ชมในมื้อนี้ นี่แหละคือศาลาวัดถ้ำถ้ำธิ หรือว่าวัดยาคูถา บ้านม่วงคำ ตำบลนาตาล ผู้ข้าหากะมาไปถ่ายเขาเจ้าเทปูนขึ้นทางได้ เทปูนขึ้นทาง หว่างตอนนึงไปถ่ายเขาเจ้ากำลังเทปูน